ގާފްއަލިފް ކޮލަމާފުށީ އިޖްތިމާޢީ މަރުކަޒުން އިންތިޒާމްކޮށްގެން ބޭއްވި ކޮލަމާފުށި ކަރޯކޭ ޗެލެންޖް 2022 ކާމިޔާބުކަމާއެކު ނިންމައިލިއެވެ. މި މުބާރާތަކީ ކޮލަމާފުށީ ކައުންސިލާއި އެރަށު އިޖްތިމާޢީ މަރުކަޒާއި ގުޅިގެން ބޭއްވި ފުރަތަމަ މުބާރާތެވެ. މި މުބާރާތާ ޝަރަފްވެރިކޮށްދިނީ ކޮލަމާފުށީ ކައުންސިލް ރައީސް އިބްރާހިމް ވަހީދު. މި މުބާރާތުގައި ދެޖިންސުގެ ޒުވާނުންގެ ހުނަރު ދެއްކުމުގެ ފުރުސަތު ހުޅުވައިލި ވޭލޭ ގިނަ އަދަދެއްގެ ޒުވާނުން މި މުބާރާތުގައި ބައިވެރިވެފައިވެނެކަން ފާހަގަވޭ. އެގޮތުން މުބާރާތުގެ ފަޚްރުވެރި އެއްވަނަ އަޙްމަދު އަފްރީން ހޮވައިފައިވެނެ ވޭލޭ މުބާރާތުގެ ދެވަނަ ހާސިލް ކެރަފައިވެނު އަޙްމަދު ނިޝާން. މުބާރާތުގެ ތިންވަނަ ސުލްޠާން ޢަލީ ހޮވާފައިވެނެ ވޭލޭ މުބާރާތުގެ ހަތަރުވަނަ ހޮވިފައިވެނު ޢަލީ ޖަނާހް ޖައުފަރް. އަދި މުބާރާތުގެ ފަހަވަނަ ހޮވިފައިވެނު އަޙްމަދު އަނޫޝް އަޙްމަދު. މުބާރާތުގެ ވަނަތަކަށް ހޮވިފައިވެނެ ފަރާތްތަކަށް ރުފިޔާގެ އިނާމަކާއި ސެޓްފިކެޓް ތަންގަސް ވެނު ހަވާލު ކޮށްދީފައި. އެގޮތުން އެއްވަނަ ހާސިލް ކެރި ފަރާތަށް 2000 ރުފިޔާގެ އިނާމަކަށް ދީފައިވެނެ ވޭލޭ ދެވަނަ ހާސިލް ކެރި ފަރާތަށް ވެނު 1000 ރުފިޔާގެ އިނާމަކަށް ދީފައި. މި މުބާރާތާ ކާމިޔާބުކަމާއެކު ނިންމާފައިވެނެ ވޭލޭ ކައުންސިލުން ވެނު އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނެ މީހުންނަށާއި މުބާރާތުގެ ފަނޑިޔާރުކަން ކޮށްދިނެ މީހުންނަށް ޝުކުރު އަދާކެރަފައި.